បាទបងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានទន្ទឹងរង់ចាំដល់ថ្ងៃនេះដើម្បីលើកយកបញ្ហាជាតិដ៏សំខាន់សំខាន់មកជម្រាបបងប្អូនរួមជាតិឲ្យបានយល់ច្បាស់ថាហេតុអ្វីបានជាលោកឆានហ៊ុនសែនមានទឹកធិមានះហើយចេះតែរកល្បិចសពបែបយ៉ាងនិងរកលេសពីមួយទៅមួយទៀតដើម្បីកំទេចគណៈបកសង្គ្រោះជាតិឲ្យរលាយបាត់រូបចេញពីប្រទេសកម្ពុជារឿងនេះខ្ញុំបានជម្រាបបងប្អូនច្រើនដងរួចមកហើយគឺអត់មានរឿងអ្វីមួយដែលខាងគណៈបកសង្គ្រោះជាតិបានប្រព្រឹត្តកំហុសនៅចំពោះមុខច្បាប់ប្រដ្ឋកម្ពុជានៅត្រង់មាត្រាណាមួយនោះទាល់តែសោះបើបងប្អូនធ្លាប់ដឹងឮឬមួយបងប្អូនធ្លាប់ឆ្លងកាត់សម័យខ្មែរក្រហមប៉ុលពតរួមនឹងសម័យកម្ពុជានៅក្រោមអំណាចអាណានិគមនិយមយួនគ្រប់គ្រងតើបងប្អូនមានការធានាពីច្បាប់របស់រដ្ឋអំណាចទាំងនោះដែរឬទេការពិតគ្មានទាល់តែសោះអ្វីអ្វីសុទ្ធតែរដ្ឋអំណាចនៃរបបព្រៃផ្សាយទាំងនោះសម្រេចមកលើជីវិតយើងទាំងអស់ដោយសម័យខ្មែរក្រហមប៉ុលពតវាថាអ្នកឯងជាស៊ីអាឬជាកាជីបេត្រូវបញ្ជូនទៅរៀនសូត្រគឺមានន័យថាយកទៅសម្លាប់ដោយគ្មានតុលាការជំរះទោសឡើយហើយឥឡូវនេះក្នុងរបបដេរីឆានហ៊ុនសែនក៏យកវប្បធម៌ដដែលនេះមកប្រើលើគណៈបក្សសង្គ្រោះជាតិដោយវាចោទទៅលើលោកកុំសខាជាមេគណៈបក្សសង្គ្រោះជាតិថាជាជនក្បត់ជាតិរួចគេចាប់លោកយកទៅដាក់ពន្ធនាគារទាំងបំពេញច្បាប់សពបែបយ៉ាងដោយគ្មានការអៀនខ្មាស់ទាល់តែសោះបន្ទាប់មកពួកដេរីឆានទាំងនេះធ្វើច្បាប់បំពេញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិនិងបង្ខាំងមិនឲ្យមន្ត្រីធំធំចំនួន118នាក់នៃគណៈបក្សសង្គ្រោះជាតិមិនអាចចូលរួមក្នុងការធ្វើនយោបាយក្នុងរយៈ5ឆ្នាំការបង្ខាំងលើមន្ត្រី118រូបនិងការរំលាយគណៈបក្សសង្គ្រោះជាតិបែបនេះគឺជាការរំលោភរបស់ដេរីឆានហ៊ុនសែននិងសហការីនៃគណៈបក្សប្រជាជនឬគណៈបក្សយួននេះដែលធ្វើឡើងទាំងបំពេញលើច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាឆ្នាំ1993ចាក់ច្បាស់ណាស់គឺវាស្មើនឹងសម័យខ្មែរក្រហម3ឆ្នាំ8ខែ21ថ្ងៃនោះដែរព្រោះទង្វើដែលដេរីឆានហ៊ុនសែនធ្វើឡើងនេះវាគ្រាន់តែជាការចង្អុលបង្ហាញថាគឺបញ្ជាក់ពីការភ័យខ្លាចរបស់ដេរីឆានហ៊ុនសែនដែលធ្វើឡើងដើម្បីរក្សាការពារនៅអំណាចរបស់បុគ្គលហ៊ុនសែននេះតែប៉ុណ្ណាឯងមិនក៏លូបលន់អំណាចខ្លាំងម្ល៉េះផោះតាងគឺសម្ដីឯងនិយាយថាចង់ធ្វើនាយករដ្ឋមន្ត្រីរហូតដល់អាយុ90ឆ្នាំជាដើមសម្ដីរបស់ដេរីឆានឯងប៉ុណ្ណេះបញ្ជាក់ឲ្យឃើញថាថ្មិលឯងជាមនុស្សលូបអំណាចខ្លាំងណាស់បានសេចក្តីថាឯងជាជើងកាងរកគ្រប់មធ្យោបាយធ្វើម៉េចឲ្យតែបានឈ្នះឆ្នោតនៅគ្រប់អាណត្តិប៉ុណ្ណឹងហើយក៏អាចបញ្ជាក់ថាបន្ទាប់ពីអាណត្តិទី1មកឯងប្រើគ្រប់វិធីលួចបន្លំក្នុងការបោះឆ្នោតគ្រប់អាណត្តិទាំងអស់ហើយបែរជាមកអួតប្រាប់គេឯងថាប្រជាពលរដ្ឋខ្មែរនៅតែស្រឡាញ់ឯងទើបឯងឈ្នះឆ្នោតរាល់លើកនោះថោកទៀតណាស់តែម្ល៉េះល្មមដឹងខ្លួនផងកុំចាំរះឡើងមកអូសកទម្លាក់ចុះនោះដូច្នេះការបោកប្រាស់របស់ឯងល្មមដល់ទីបញ្ចប់ហើយឲ្យមានចិត្តជាកូនម៉ែខ្លះផងកុំឲ្យប្រជារះហៅឯងថាជាកូនឆ្កែវិញនោះសុំទោសតែខ្ញុំប្រើពាក្យអសរោះនេះតែខ្ញុំមិនដឹងរកពាក្យអ្វីឲ្យសមនឹងទង្វើរបស់បុគ្គលដ៏ចង្រៃឧបទ្រពនេះដែលធ្វើឲ្យធ្ងន់ដីនៃមេដាកម្ពុជាយើងយ៉ាងនេះហើយសូមផ្ដាំមកដេរីឆានហ៊ុនសែនឯងផងដែរថាទឹកដីកម្ពុជាមិនមែនជាទឹកដីផ្ដាច់មុខរបស់ត្រកូលហ៊ុននោះទេកម្ពុជាជាទឹកដីរបស់ខ្មែរគ្រប់រូបអ្នកណាមានត្រកូលអ្វីក៏ដោយឲ្យតែពួកគេមានគុណសម្បត្តិល្អចេះគិត
ประยาวเจียดจิตถมเมียนจิมในดังปัวเมียนสมัติเพียบครุบกรันขนงกาดักนอมประเทพิเศษมันแมนจิตจนกบัดจิตโดยเดริชันฮุนไซน์คือยืงอายตัดตัวโยกบาลโดยปิงจัดเมียนปัญหามวยเทียดได้ยืงจิตไปเชียบประรอดอเมริกันดามกำนัดขมายยืงกู้ดักตัวดอลกันนักปะปิจิจนหรือกันนักปะยุนได้เมียนกำนัดตามเชียบบาทดอลกันนักปะสองกุโรจิตอ้อยรุ่มลุ่มรุ่มลี่ใบขยายปนังหายแต่พี่เนื้อมันสกปรกจัดเตี้ยคือเกอปูอาไม่ยาเท่าคือทมลสกิซานหนึ่งทมลไพสิพานบานตามวิปรหาอย่างเท่าเทียบดาวเจียบรอดขมายเนื้อสหรัฐอเมริกาเดนอมคณีเชียงเมื่อปวนเนี่ยตัวเพื่อมหาปาตกรรมปีทั้งไงดับธนูนมุกเซตวิมีนในประเทศเนเธอร์แลนด์สหรัฐอเมริกาปุกี้บันเจ้าดอกกรมปาตกอนกราบประเทศได้ประชังรัฐบาลกัมพูชีท่าจิการมลบลัทธิประชาธิปไตยหนึ่งกิจพร้อมเปลี่ยนสันติเพียบที่กรุงปารีสโดยฉะนั้นสมบองปูนพิจารณาตัวเลือกสมได้ปุ่มทมลในมือจ่อตาจีกมหแมนหรืออย่างนั้นนี่ยื่นอายหาปุ่มเดริชันตัวนี้เจียปุ่มบ่มปิ้นเลยฉบับอันตรายเจียดแทนเตตัวใบยืนเถือปาตกรรมในครองปฏิฆะก่อดอยก็มันห้าวถ้าข้อฉบับได้เพราะในครองฉบับรัฐธรรมนูญเมตราสามสัพพลบันใจท่าสัตย์ที่เถือโกตกรรมหนึ่งเถือปาตกรรมโดยสันเตวิธีเต้าโยกมาอนุวัตในครองกรอบขั้นในฉบับหายในปฏิกรรมปิจิณุวิ้งเดริชานุสัยมันอุดเองอังท่าบอมปูนสตับมือจ่อตาอันนี้ซ้อมชื่อสมัยในดักนอมประเทศใดหรือเต้ชื่อสมัยปรีบใส่แต่เขาเจนปีศกรจรนัยหนึ่งศกรเพย์คลายขนมกาบัดมองอำนาจแต่ปนนอเดริชานบานปราวิธีดอกไซน์ออนหนึ่งเท่าเทียบมพดขนมกามูลบังไกกันหน้าป้าสงครูเชิดหนึ่งปีเจี๊ยบรอดขมายเชียงแปะกันดาลประเทศเอาเทเลตขนมมุกปรุงเชียร์เนกกบัดเชิดดอยกะไลสไรมูลบังไกท่าปุ่ทเวปะดิบอดปัวเชียกาจะแสดงปีเจี๊ยบรอดขมายตุเตียงประเทศโลกบานยลดังปีกาเลียบปอร์บอดเดริชานนซันดอกกบรอดิฮาวิฮาวิปีเจี๊ยบรอดสื่อครุบรูปโลกรงจำแต่ทั้งไงได้กำลังมหาชนเงือบลาวีบอกำติดปุ่เดริชานนี่แต่ปนอไอในจงมันจบในเข็มสูงจะมีเรียบบางโอนท่าปีนี้ประเทศปรัดขมายมันนิ่งกับเปรียดโดยสมัยขมายก็หอมปลปลไปชั่นน้ำผมใบคายน้ำมันไปมวยทั้งไงนังสมัยผมเปิลมากระหม่อมป้อนผมบุญรอยเจ็ดสับประมุนนิ่งขนมอำนาจนานิคมนิยมยวนเดรเทนุเตปรัวไอเล่นนี่สถานการณ์ประเทศยืมเมียนำน้อยพอละอเชียงจำนอนแต่งปีขังดาวหนุนนะคือเรื่องปิดระบำเมตดากัมพูชียืมบ้านมดดลดีมวยองค์การสหประชาชาติเนสเรย์โรนัสมิธเนริกาพิเศษภายในสถิมนุบาลเตรียมตีออยรัฐบาลกัมพูชีดักน้อมประเทศวิลตรกลัทธิประชาธิปไตยเสรีภูปะหนึ่งเทนีออยเมียนเสรีเพียปิ้งลิงหนึ่งเนสซาบอร์เมียนเมียนดำเนินการหลังวิ่งกิจการนี้เนสเรย์บานประกาศนายขนงโอกาปรุปทีวีสถิมนุอันตราเจตไงดับนุปีปอนดับปรมปีปีประเทศเรย์สืบปิ้งมุยสกอลลูกบันดากุมเนียบโมลรัฐบาลเดริชานนซันอย่างจัดได้เมียนประเทศทมโดยสหรัฐอเมริกสหเพียบโอรุป
កាណាដានូហ្សេឡង់ជប៉ុនអូស្ត្រាលីស៊ុយអែតឡាដូច្នេះសូមបងប្អូនរួមជាតិជួយគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិយើងវិបោកទៅរដ្ឋាភិបាលឌីរីឆានក្បត់ជាតិហ៊ុនសែនដោយបន្តធ្វើនៅមហាបាតកម្មតទៅទៀតនៅក្នុងគណៈណាដែលយើងត្រូវធ្វើជាការចាំបាច់ដរាបណាយើងរំដោះមាតុភូមិយើងបានជាស្ថាពរហើយទើបយើងឈប់ពីខ្ញុំបាទជាតិថងសាវិទ្យុខ្មែរពិភពលោកលោកអលនីនៀងមានស្ថាបវិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានខ្ញុំបាទបានធ្វើតាមសំណើតឿនរបស់លោកក្មួយព្រំវិធីពីរដ្ឋអ៊ីលីណយនិងមិត្តអ្នកស្ដាប់មួយចំនួនថាបើនិយាយឬធ្វើអ្វីទៅហើយលទ្ធផលចេញមកអវិជ្ជមានបណ្ដាលឲ្យមានការបែកបាក់ក្នុងសង្គមខ្មែរសង្គមនិយាយកុំធ្វើដែលអះពោះឈប់សម្រាកខ្លះទៅគឺគេនិយាយនេះពាក់ព័ន្ធនឹងពីនេះពីនោះតែខ្ញុំបានយកសម្ដីរបស់អ្នកស្ដាប់ខ្លះមកចាក់ផ្សាយឬក៏អានលិខិតរបស់លោកអ្នកនាងខ្លះបើពុំនោះទេក៏ជាមតិផ្ទាល់របស់ខ្ញុំតែម្ដងដែលធ្វើការស្ដីបន្ទោសឬរិះគន់ទៅលើរូបលោកសំរងស៊ីដែលមានខ្មែរចោលស្រុកជាច្រើននៅសង្ឃឹមថាលោកនឹងអាចដឹកនាំកម្ពុជាទៅកាន់ត្រើយជ័យជំនះក្នុងការទៀនទាយកការគ្រប់គ្រងប្រទេសត្រឡប់មកនៅក្នុងកណ្ដាប់ដៃខ្មែរអ្នកជាយើងវិញមិនមែនបណ្ដោយទុកឲ្យនៅក្រោមអំណាចរបស់អាមេដឹកនាំពីលកាចសាហាវហើយកញ្ចេះយួនដោយដែលបានប្រកាសប្រាប់ពិភពលោកច្បាស់ទេទៅហើយនោះដូច្នេះវាមានណានៅពីលើក្បាលមកខ្ញុំសូមនិយាយដោយត្រង់ព្រោះថាចង់ឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងត្រូវនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមបាទខ្មែរយើងនៅក្រៅស្រុកស្អប់អាគេកាត់ភ្នែកទូលខ្លាំងណាស់ព្រោះឃើញថាវាបានលក់ស្រុកខ្មែរទៅឲ្យយួនឲ្យចិនអស់ទៅហើយហើយមួយចំនួនទៀតមើលឃើញថាយួនវាមាននយោបាយសំខាន់ចម្បងរបស់វាគឺធ្វើយ៉ាងណាឲ្យស្ថានភាពបច្ចុប្បន្ននៅស្រុកខ្មែរនឹងបន្តមានតទៅទៀត5ឆ្នាំ10ឆ្នាំ15ឆ្នាំ20ឆ្នាំរហូតដល់តែខ្មែររត់ចោលស្រុកទៅរកការងារធ្វើនៅប្រទេសដទៃអស់ហើយចំនួនពួកអាកន្តោបដែលចេះតែហូរចូលមកកម្ពុជាក៏នឹងចេះតែកើនឡើងឥតឈប់ឈររហូតដល់ចំណុចមួយដែលយួននឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកមានសិទ្ធិស្មើឬអាចនឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកទៅទៀតនោះសប្តាហ៍ថ្ងៃយើងឃើញហើយថាហ៊ុនសែនកំពុងតែព្យាយាមពង្រឹងជំហររបស់ខ្លួនដើម្បីបន្តការកាន់កាប់អំណាច10ឆ្នាំ20ឆ្នាំតទៅមុខទៀតយើងឃើញហើយថាក្រៅពីខ្លាចបាត់បង់អំណាចដែលនឹងធ្វើឲ្យវាបាត់បង់ទ្រព្យសម្បត្តិមហាសាលដែលវានឹងក្រុមគ្រួសាររបស់វាបានប្រមូលតាមរយៈអំពើពុករលួយអំពើបំពានច្បាប់និងការកោងកាចគ្រប់រូបបែបនឹងអំពើកោងកាចគ្រប់រូបបែបវានៅខ្លាចចវាយកន្តោបរបស់វានោះទៀតដែលបានបញ្ជាឲ្យវាធ្វើយ៉ាងណាត្រូវតែបន្តរក្សាអំណាចបច្ចុប្បន្នលុះដល់នាទីចុងក្រោយយួនដែលប្រជាពលរករកើនឡើងរាល់ថ្ងៃឥឡូវនឹងក៏ជិត100លានអ្នកពេញទីហើយពួកវាគ្មានកន្លែងណាទៅក្រៅពីរុលមកខាងលិចនោះឡើយពួកវាចាំបាច់ត្រូវតែរក្សារដ្ឋាភិបាលឲ្យយ៉ងដែលមានរវល់រឿងពួកយួនចូលជន់មកក្នុងគ្រប់តំបន់នៃប្រទេសកម្ពុជាលោកនាយនាងមានដែលឮអាខ្វាងវានិយាយពីគ្រោះថ្នាក់យួនចូលមកនៅពេលពេញស្រុកខ្មែរយើងដែរឬទេវាមានតែថាគណៈបកប្រឆាំងនិយាយបំផ្លើសមានយួនឯណាលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ដាលរឿងមិនពិតលោកឯងប្រឌិតទៅជារឿងពិតដូចជាឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមបន្តដល់100,000អ្នកប៉ុណ្ណោះ7-8,000អ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គស្រួលនឹងមានបន្តិចទេបើដូច្នោះ
ลกเย้คือจียูนเจเวียดนามพระกิตากรุภูมิทองอาเมียนคุมทองอาเมียนเมอร์ซูลกรูหรือกรูภูมิลงเมียนหรืออัดเวียดนามเมียนหรืออัดขโมยขโมยกองซะเมียนหรืออัดนะภูมิลงยังกองกองขโมยขโมยลูกกูเนี่ยกูสัตย์แต่ยูนอ่ะพอดไหมบุญเลี้ยงกันละจ๋านั่นนะสมาดังบัญชีชวนยืนเก่าอย่างราชนามจันบุญอาชกายบำราบอยูนไว้นี่เวการเมาคือดำใบบำพลายประเทศกัมพูชีตายปนงบาการบาดังปิกรสนาอรุเลียเจิดขมายดิชนายหายตายยืนเตลเทืออย่างนานักน้องสถานการปัจจุบันดัลคณะปะสังครุจีตรารุมเลียเจ้าต่อหายนักน้องประเทศแม้ดังนั้นคณะปะสังครุจีตราจับกุกหรือกรดจอสรกตาหนึ่งเมียนกาบอชนาวตกาดารุเตอาจังไรควางหนึ่งกรมอดิษฐ์ขมายเจมิงเจกงระบาวีก็กำปุ่งตะคัดคำติ้งตึกจัดมาจ้าสลักชนาขมายดาวผู้เมเมในคณะปะประเจจวนดาวยุนบังการนึงนำคณีเจงประเสริฐประสาทต่อใจลุยอันสรกยังเคยอายะในตูลต่อยกจัดกรรมกรกรรมการนี้รงจักกัดเดเนเนียยังเคยมียวนแมนซมออนจีระเทกโกระเทกระเบยดาใจอำนาวิจะลุยจะกะเอาเนี่ยสลายเคยท่าเรื่องนี้ปัววิ้งขนองกันนะปะยุนบังการสุดเสียครั้งนะโครงการยกจัดตุกดะมาจ้าสันตชนาโนโปรเวดังท่าขมายกันแต่จราณาสอบเพิ่มปัววิ้งยังอาจเคยเรื่องนี้บ้านตามระยะลัตพอลในกาบอชนาวชนำปีปันดับเบยได้เจอการบอชนาวสกอลให้หนึ่งการบอชนาวกรมประชาคมสกัดการปิคายมิทุนาปีปันดับพรมปีมุนีบางครั้งการบอชนาวดังปีเลิกกันลามันนี้คณะปะประชังบันตะตุลกาคัมโตรปีประเจปรัดขมายเชียงไซสเปียร้อยดังปีเลิกการบัเคยนิ่งเนกาแบบนี้หายมันอ้อยปูเวียไพ่ไม่ได้บานก็เป็นตายอำเภอสาห้าวยงขนงเลียงง่ายปีละทีประเจติบไตรบาขวางหรือนี้เวทเฟอร์แตงตัวตึงตื้อหนึ่งปูปิงตัวดอยกระไดอ้อสังคมเพื่อเอาเวียสาห้าวหายกว่าคลื่นมันคลายเหนือนาต้องอ้อหาขวางเรียบเกินอ้อยอันตรายเจียจิบิเซสหรัฐอเมริกาเอาจัดยกวิธีนาการดัตนกรรมเศรษฐกิจเวียมาสไรวิธานดังเลาะเลยเอาสหรัฐอเมริกาเอากลุ่มเรียมจองบังกอตรับสมบัติบาปูเวียนกนองเทเนกีบอร์เตเนียติดพ้องหากควางเวดดังท่าหนึ่งบุมเมียนตันกรรมปีองกาสหประชาชาติลายเพราะเมียนกาความโตรปิจันหนึ่งรัสเซียหายหากองกาสหประชาชาตินี้บาสมาชิกอาเจนไตรนามุยขนองจำนำสมาชิกอาเจนไตรแต่งพรำในกรมประชาสันตศักองการสหประชาชาติถือการเวโตคือมินยอลสอบหายสักได้สำเร็จนะก็ดาวิมินอาจยกเต้าอันวัดบานุตีข้าลูกเสด็จเกมินจำบัดองการสหประชาชาติดัตนกรรมตะเลกัมพูชีนุไลกระนั้นแต่สหรัฐอเมริกหนึ่งสหภาพยุโรปชอบตัวตัวติงตุ่มนิ่งปีกัมพูชีแต่ปนอกรมหุ้นดาราจังไรนี่มีเพียหุ้นสเตอร์แต่ต้องอ้อนกนองประเทศแต่หายก็ฉบับที่หนึ่งดูลการพิจารณาที่พรมปีทนูรัฐบาลโลกโดนัลด์ทรัมป์ก็บานสำราญท่าหนึ่งมินเจงวีซ่าเอาเมนตรีดังนำกัมพูชีหนึ่งกรุษาประเทศอำเภอรุมโลบสิทธิ์มนุษย์หนึ่งประชังนาทีประเทศที่ประเทศอาควางก็ประเทศอาควางหนึ่งโกนจึงรบเวียบานเจงมาจุมอ้อเอาท่าปูเวียมันจังมาสหรัฐอเมริกหรือก็เตอร์อุรบนุไลอาคลาท่าจูลพ่องก็เวียมันหมอกจันได้ลูกอมไซม์หรือประเทศอุรบนุเตแต่ขนมเจ็ดระบบปูเวียปูปิงตะดาวกาปลุยบารมเพราะจังอเมริกจังอุรบเกย์มันชอบเตรมเรื่องอาวิซานุเตแต่เกนึงดำนาคาจุมพวปัญหาจุมนุ้ยช่วยโดแทมเทียระโหดดอลบังเกาะทรัพย์สมบัติระบบผู้เมเมในรัฐาภิบาลปุกรลุยนาวพรมไปโน
การพิจารณาที่ตะบุนธนูสภีเอรอบก็บานเพื่อสิ่งใดสำหรับจัดสำคัญมวยจำนวนเมียนโดยต่อเติมสิ่งใดสำหรับจัดอันบอสภีเอรอบที่ไงตะบุนธนูสภีเอรอบบานอนุมัติยัดมวยสไดปีกัมพูชีได้ครองนู้เมียนใจยังปีตันกรรมอลุระทาบิบาโลฮุนเซนคือกิบอาจำนวนต่างอ้อน้องกรอบคันในกิจสัญญาสหประชาชาติ ระเวียงสหภาพยุโรปหนึ่งกัมพูชีปีเก็บมาตีปซามันเอาน้ำตมเน่งปีกัมพูชีโจมมาล้วนกน้องประเทศแตงมาไพ่ปรมปีในสหภาพยุโรปใบเก็บอากาศดอลติทากาเจนโจสหภาพยุโรปจุ่มปัวณดักนวมประกาศในประเทศกัมพูชีพร้อมแตงกรมครูซาหนึ่งกู้ก้อนดาวิเทนการนี้อาเชียนตะดอลกัดรูปโอทรับสมบัติรบจนตรงนู้ดับบานยกลุยกะ บานเมาปีอำเภอปุกระรวยระวังล้วนเมาและตุกนทวีปอรบวิธีนการต่างนี้หนึ่งจับดามอนุวัตของเปลชับๆของมกบ้าเหมือนเมียนกากรุบซิดนุสลังเวงนกัมพูชีที่วิเศษตรวจตัดดอกเล่งลูกกำสุขาหายหนึ่งอนุญาตเอาคณะปะสังกรจิตดำนากาหลังเวงบาลุซัมราซีดามเมียนต่างเนี่ยสอบหนึ่งเนี่ยสรลังบานริกาอัมพีสกิดได้สำหรับจัด ขนมเพจเฟซบุ๊กระบาโลกการนี่มันเพื่อไอ้ปุ๊คละแต่ตามระยะการเมลมุกหนึ่งสตับสมเลงคือจีปุ๊โตรโปงยุ่นหนึ่งเป็นเจยุ่นนกนมปิ้งพวกนี้ใจมาเวประหาโลกสามราศีอย่างเอ็ดหย่อนเยิดมอดดาวเจโลธาจีเนตเฟอร์บาปกรรมก่อกรรมการินีขมายพระเจ้ามันบานสตับ สมได้เมย์มันเนี่ยนี่ดาโลกไอเซลาบันแชดมาขยมนุ๊กจังสรงเต้ก็เป็นตายเข็มดังถ่าอันนี้เวเจโลซัมรังซีสได้สัตว์สตาร์ไฮกัวไอนึกอันน้อยอะทอมกาโยดังระบอยยูเวจนขมายหรืออาจมินเมนจิขมายพ้องก็เหมือนดังแต่บ้านเปล่าปุ๋ยยุ่นปุ๋ยอาเกนเจยยุ่นเวลเลี้ยงคั่ว เอาโยกข้อทัดเต่าโยละกระทัลอโลกซามรังซีอาจหนึ่งมันบานตัวโจกใจของอาชีพเจเนียนโยบายในสกมายหรือว่าโลกโลกอาจหนึ่งเพื่อเอาขมายมวยจุ่มนวลข้อเจ็ดนึกสไดแต่โลกบานบรรดาเอาการอ้อรอระบูตามจงไว้มาเรียมใดหรือว่าโลกตะนุคราชาซามรังซีอากระชิงหุ่นแสนรกบัตรการตุกเจ็ดหรือว่าขมาย แต่เชื่อมโยธากุมนิดแบบนึงมันยุติทวารสัตย์อักเมงประเฮินเวจีโลซัมรังสีถากบัดจิตเพราะเอปุกขวัดจิตคือโลกซัมสรีบันเตลสไลเซียนุเจ้าถากบัดพระองค์ระโหดดาวเฮาซัมสรีท้าเจียชกายระบอบพระองค์มินโตมินทอมไอหนึ่งเดียดพองบ่า สัมสรีอาจกบัดหรือเหมือนกบัดจิตขมายนี่คือเรื่องมุ่ยเซ็งแต่เดาเจ้าท่าสัมรังซีเจียแพร่ชุกมินชงายกลเอปุกกบัดโกนเตอร์แต่กบัดตามได้เองเนื้อเข้มท่าในนาคิดแบบนี้คือหลงงิดหลงง้วงจะตีบ่มพดหากไม่นุเวียนเย่แทนเตียท่าสัมรังซีโยกชั่วโยกกติโยเจียตจันชลีเลยชาอันตรายจิตบาดกำหนดอามันเนี่ยนี่เวลาลาบเดือดร้อย เนี่ยดัดเฟอร์ไอ้กิจมัวประเทศจีนขมายทะเลจอดดอลได้เมนเมนซามราซีเต้แต่คืออาจองไรฮุนเซนบ่าเรื่องอันตรายจีกิดาต้นกรรมมาเลยกัมพูชีก็เมนเมนมาปีซามราซีก็เป็นตายการมาปีฮุนเซนเรื่องปนังเมื่อมันดังคานาข้อคานาเต้า เขียมท่ากูอ่อยสไดเป็นเวียร์ว่าบองโอนขมายดานำเขียนสดับผลไปนะเคยเมียนเนี่ยตามเมลตามสดับโพสระบายยูเวจวนขนองเพจปฏิกรรมเอ็ดละหายนุ้งเราเต้าเจียงปรำปีปันวิวส์หายก็เมียนคอมเมนต์จิตสามเซบดาวต่างอ้อเจอากลมล้อนุ้งย่างจะได้บ้าบ้าสดับเรื่องหลับๆแบบหนึ่งคาแต่เป็นเวียร์เต้บองโอน เนี่ยดัสออฟรังซีคลาสก็เกตตัวโยกเหมือนบานได้เพราะเวียบกำมุกคู่หายไปจ้าวเขียนพอตังเจดัมเบย์
ในเจปนอมาลุ้นในเงี้ยที่มาไตรฉันทำในเย่จมวยมิดแพะจะเรื่อยๆทาขมายเยิ้งวับก็แต่หนึ่งเรื่องจับจุ่มแปะหนึ่งบอกกวนในไอ้หายบาดปุ่นเนี่ยดังน้อมตายตายจีบปุ่นได้กาคือเมียนแต่อันเดดาร์เต้าดาร์อาดักน้ำประเทศบาลอาควางสับไงเวียกิดไอจังบาดเมียนอันจับอาเจียเมียนสุนครีมบาดเมียนอันผู้อันเอาบานสกสบายเชื่อคืออันเยตระอันฉลาดอันบุกแก่ยูยูเต้าอาควางเลงเอาเชื่อมนุษย์เสียได้บาดเยปีอาควางคือนิเยปีสกมาสกมาคืออาควางอาควางคือสกมาพนัดกุมนิดแต่มุ้ยจะมุ้ยขณีหนึ่งสไลกับปองเสียนุสมัยเกิดครั้งเกิดไซจมติลธาเสียหนุกแซลกัมบูชเมนเทนช่องก็เหมือนดังฉบับท่าลูกซัมซารีลูกบัตสไลเซียนุเรื่องเอาไว้เป็นประกาศเตะโปรเมียนประพบว่าตาอักนึกจานไปแบบไม่ได้ทานแจ่มไม่ได้ทานเจาะเอาไว้ในช่องจองการสมกอลคือซัมซารีได้ระบายเรื่องเมนใส่จานหนึ่งกบัตสไลเซียนุเมนเมนกบัตประเทศกัมพูชีนุเต้แต่สไลปีลองนี้เลิกรุ่นไอจีจีดขมายบัตสไลท่าเดนาเจสไลนี้คือสมานึงเจจีดขมายเนี่ยนะกบฏหนึ่งสไลด์นี้คือกบฏประเทศกัมพูชีตาตรมเทาได้รึตีเปิลดัสไลด์เลือกเกอองนี้หาวยุ่นโจมออกสำลับขมายวาเลียนเนี่ยตาเนี่ยนะกบฏจีดสำรังซีเมนเทนเมนคุณสมบัติชาญอย่างนะซ้ำหนึ่งเทอร์จีไม่ดักนำบานตาก็เมนคุณวิบัติดาวเทอร์เอาขมายมือจุ่มนุ่นน้องจุ่มน้ำเนี่ยได้ประชังอักขวางหนึ่งประชังยวนตรำตัวตัวมินบาลบาโลกซัมรังสีจองบานตัวตัวกากรรมตรวซัมรังสีเต่าแต่ดังคลุนท่าคลุนคว้าไว้เมียนเอาไว้ได้เวลเลหัวสกได้เต่ากามนุษย์จ้าจิตงับโดยขณีต่อเฮ้ยมันดังจะออกปรับอย่างนาเตี้ยเต้ยังโจลมาดอลธนาดีหายละมุมขมายกรุปเพียกี้กรุปสมาคุมกรุปนินเนกาจับได้ขณีดอสไลปัญหาจิตหายหรือเนื้อบ่าบาดมาดองหายมาดองเตี้ยเมเกสูธายังกูเธออย่างนาตาการเธอปาตุกกรรมโนตามประเทศเซมเซวิมีประโยชน์เอาไว้เต้บาดจมพัวสมนัวดมบงบายยังมีนโซชันเตะจองรูปรวมขณียังอายรูปรวมขณีบ้านบ้านนั้นแต่ประกันท่าอันเจียเจียงอันจ่าเจียงอันถนัดเจียงจำเจ็ดกราวสมรูปรวมขณีเจ็ดกราวกับนั้นแต่รูปรวมขณีมันบ้านพองดังสมนุติปีท่าตาเยี่ยงกู้เทื่ออย่างหนาสกามาเพียบแต่มีสาระสำคัญคือสกามาเพียบนั้นอายประเทศกัมพูชีเนาะเราเทื่ออย่างหนาเอาเกิดการตุ้งลางในการต่อว่าถนัดชีดเนื้อสกมายแต่การนี้ที่เรื่องได้ปีบาการหลังหน้าเพราะสถานการณ์เราต้องกระดับได้อักขวางออกต่อหายเรื่องแต่ถ้าสกได้เพียยิมเมียนเนื้อตีนาใจจุ่มเนี้ยก็เมียนเนื้อตีนุของได้แปะป้อนหนึ่งปัญหานี้ลงบ้องอุ้มหะบานเสโกนอัฐบัตมวยดักยมเคยจบสายเราเลยตุ่มปัวบล็อกKI ขมา intelligence กล่าวจำนองจึงท้ามาลองเทียบเจาะดาวอุมหะ say it once again il faut défendre la patrie soit avec ignominie soit avec gloire tous les moyens sont bons pourvu qu'elle soit défendue Napoléon Bonaparte ปลายสำรวจท่าเท่ากาเปียจิตเมตตาภูมิตัวมัตสิโอบายก็ควะหรือไทรทโนมัตสิโอบายนาก็ละอ้อได้เอาแต่กาเปียบานสถานการณ์สกมัยชนามปีปันดับปีนี้บานเชียนมักดอลยุกงวงงึดกูอ้อยรุนทัดไกรเลงกีพระตุลาการกัมพูลมหาเจ้ากัมติกประติดพลันดำเนินตั้งปีสมาชิกสุพีจอมักดอลปรึกษาคุมสังกัดดับปรัดขมายเชียงใบเลื่อนเนี่ยบานบอชนาจูนตัวใจเอาปะได้ปรัดขมายแทะเจ้ารวมแต่งปะประชาชนกัมพูชีนพ่องมันตายไปเนาะ
คือถ้าตุกบกมันเองสมาชิกสภาพรวมแต่งกรมประชาคมสังกัดรถเชงพิศรกดำไปสวัสดิภาพท่านการทุนทั้งหมดแบบนี้ก็หายขมายกราวสรกตั้งครูนทาเจเนปเจียตุปไตยประช่างได้ขาดหนึ่งจนรายกายยองยวนหากมันเติ้ลเคยรวบรวมคณีจิตดมกมพูนหลายทีกูไอสไตล์ไกรเปกนอสารัตอเมริกปาตกรรมกาบิทไงติดดอกชนูปีปอนดอกผมปีนมกสายตะวิมีนบานบางฮานกาจูบจุมขมายดอกจราอนเชียงมวยปนเนี่ยมันรับเมียนปีดาเมานี่เชียบเป็นโลกได้สังคมอนาคตจิกาสอกสไตล์ได้สังเกตเคยกรมสมาคมหรือสมปันดับเพียบมวยจำนวนเตียดมันบานโจร่วมตายมันถอยที่ยังตระจับดามปีจำน้อยหนามวยนัดไงนี่ขมายยังเมียนกรมสมาคมสมปันจลนามูลนิธิหนึ่งองกามวยจำนวนเตียดดาวตั้งออกเนี่ยจังช่วยสังกรมเมดาขมาดูเนี่ยโดยตาอธิเรกนโปเลียนดำเนินบรรทุลหายทามาชิวบายนาก็รอได้เอาแต่สังกรมบ้านตรงไหนนี้ย้ำส้มองวอกก็ตั้งออกเนี่ยเมตตาสังกรมเมดาขมาตามไอกระเทนึงจำเนียนเรียงครูบ้าไอสหกาชมวยเนี่ยบ้านก็ส้มมันจืดบ้านมันบานเต้สมตายกลมไปจึงเนี่ยไอ้เพราะอำเภอนี้บำราสตรร่วมรอยอยู่จิตที่มันจับคำสมอนุญาตชมเรียบถาสมรภูมิดังอ้อตัวเชียนอยู่ใบก็ได้ปฏิบัติก็ได้อยู่เถียงก็ได้วัปปะถอก็ได้จุนจัดประลึงก็ได้เวียนเอาไอสกขมายไอ้น้อมันแม่นเอาที่กรุงปารีหรือวอชิงตันหรือลาวอุ้มหะไงที่ดับพรำสนู่ปีปันดับปีบัดการนี้ขอสมอคุณนักใส่ลึมจานินในประเทศบรังอย่างเชี่ยวเชี่ยวและนักใส่บ้านพิการประยกมักช่วยตรวจตรองวิจุขมายปีผู้โลกจำนวน200เอโรพร้อมแต่งกำนัดใครๆท่าจมเรียบสู้โลกขอมพิการเอาอย่างคลั่งแต่ขนมเนียมขอมจะปวดรักขมายไม่รู้ขอมสไตล์นะได้วิจุระหว่างโลกบันทึกบัตรเวียอย่างอายุเดทัวบำพอนุนำไปบรรทอนเลิกตึกจัดโลกนึ่งตรวจตรองอย่างเมืองมัดนวิชุสในหาเชียร์บอลโลกสมโลกตัวตัวลำนาวจำนวน200เอโรกับย้อมบันพิงาตามระยะบัญชีเพย์พอลบอลโลกยื่นเจ้าขมายเราการวิชุมุยโดยวิชุบอลโลกนี้นำไปสับสายกาโฆษณาประชังหนึ่งอำเภอยวนรูปนิยกรรมในเมตุภูมินครสัตว์บอลเยอะตามการปันสมานบอกย่อมประหารจีเมนปูยุนกันโตเวทเวการเอาขนมกรมหุ้นเซวาอินเทอร์เน็ตดาวบังห้องเว็บไซต์ขมายปิโภโลกออนไลน์หายหายปูนี่ประหารจีบานเตรียมเตี๋ยไอ้บัดเว็บไซต์ในวิชุระบโลกได้ก็ได้กรบเราอ่านปีขย่อมมาดามชานินหนึ่งบาขย่อมสมออกคุณเนสไรดาวเมียนตึกจัดสนาหาจีดอย่างคลิ้วคลาโครงการโตตรองหนึ่งจมรุ่นหน่อยยืมเข้มอายบันตอกเปสกับกรรมสับสายกรรมอวิธีระบายเยอะก็ตัวเตียนบานเข้มสมรมหลักฐานเว็บไซต์ชัว WKRonline.com มันเติมบัตรเวียสถาโปเต่าไฮมิดยืงนาวอลมองบันช่วยบางเว็บไซต์มวยสมัยทีนไอวิชูเยอะปราประโดยจูลเซิร์ฟเวอร์ปีประเทศวิลนี้เนียงอาจจะสดับกับสายว่าวิชูเยอะประจำไงโดยธรรมดาได้เสียอาศัยฐานต่อตัวนี้ http ยูเครนเป็นตัวไรโชดเฮียง /worldkhmerradio.org worldkhmerradio เสียเปลี่ยนมัดบ่าเมียนออนไลน์เด้ดออกธรรมดาลุนในเรื่องอาโจมเออกรรมวิธีสายระบายเยอะขนมบัญชีเฟซบุ๊กของได้คือเสียเซนขนมเซิร์ชบ็อกระบาเบราว์เซอร์ทา facebook.com /workmyradioonline ครับนี่ลุนในเรื่องไอสตาร์ตามระยะโมบายโฟนของได้แต่เลขโทรศัพท์ปีเชื่อมน้อยปีองกาAudio Now ទី1គឺលេខ +1 712 770 74 40ម្ដងទៀត
บอกมวยพรหมปีรอยดับปีพรหมปีรอยจัดซับจัดสมบูรณ์สายซับเลขแนวกลายนี้สำหรับโลกแนวเนียงในพระเสวะตุรซับที่โมบิลหรือเมโทรพีซีเอฟอลโลนแนวเนียงมันจะซับที่กรุบกรอบเป็นพื้นฐานนี้สมเอวังตาปนัยบ่าเรียบเรีย